ވަޅުގެ އަޑީގައި އެބައޮތް ވަރަށް ބޮޑު ގަލެއް. ވަޅުގެ އަޑީގައި ފެން ހުރިހެން ހީވޭ. އެކުއްޖާ ވަޅުގެ މެދާ ހިސާބަށް ފޯރާފި. ހިލަގަނޑު މައްޗަށް ވައްޓާލަން ވާގަނޑު ބުރިކޮށްލާ. އަވަހަށް ބުރިކޮށްލާ. ހަލާކުވި. ގާގަނޑު މައްޗަށް ވެއްޓި ކަލޭގެ ކޮއްކޮ ޗިސްޗިސް ވާންތަ ބޭނުންވަނީ؟ މަރުގެ ޒިންމާ ބޮލުގަ އަޅަންތަ ބޭނުންވަނީ؟ ކަންބޮޑު ނުވޭ، ވެއްޓުނީ ފެންގަނޑު ތެރެއަށް. ޔޫސުފްގެފާނު ވަޅުގެ ތެރެއަށް ވެއްޓެމުން ދިޔައިރު، އެކަލޭގެފާނު ކީރިތި ކުރެއްވި އަޑު އެމީހުންނަށް އިވުނު. ނަފްތާލީ، އަވަހަށް މިއޮތް ގާގަނޑު އޭނާގެ ބޯމައްޗަށް ވައްޓާ ޗިސްކޮށްލާ. އޭނާ ސަލާމަތް ނުވާނެ ކަމަށް ޔަޤީން ކުރެވޭތަ؟ އެ ކުއްޖާ ސަލާމަތްވެ ބައްޕަ ކައިރިއަށް ގޮސް މި ވާހަކަ ކިޔާދީފިނަމަ، ބައްޕަޔާ ކަލޭމެން ކުރިމަތިލާނީ ކިހިނެއް؟ އެހެންވީމަ އަވަސްކުރޭ. ކީއްވެ؟ ކީއްވެތަ؟ ﷲ ދެކެ ބިރެއް ނުގަނޭތަ؟ އާޚިރަތަށް އީމާނެއް ނުވަމުތަ؟ ޔައްސާކާ، ތި ބަކަރި ކަތިލާފަ ކުއްޖާ ގަމީސް ތީގެ ލެއިން ރަތްކޮށްލާ. ދެން އަވަހަށް ބައްޕަ ކައިރި ގޮސް ރޯން ފަށާ. އަދި މިނިކާ ކުއްތާ އޭނާ ކާލާފި. ޔޫސުފްގެފާނު ދެވަނަ ފަހަރަށް ކީރިތި ކުރައްވަން ފެއްޓެވި. އެކަލޭގެފާނު ހުންނެވީ ދިރިހުރުމާއި މަރުވުމުގެ ހާލުކޮޅެއްގަ. އެކަމަކު އެވަގުތު އެކަލޭގެފާނުގެ ހިތަށް ﷲ އިލްހާމު ކުރެއްވި ދުޢާއެއް ހަނދުމަފުޅުވެގެން ދިޔަ. ވަޅުގެ އަނދިރީގެ ތެރޭގަ އެ ދުޢާ ކުރެއްވި. އޭ ދިރިދެމިވޮޑިގެންވާ ޤާއިމުވޮޑިގެންވާ ރަސްކަލާނގެ! އަޅާގެ ހިތުގަ އެހެން އެއްވެސް ފަރާތެއްގެ ވާގިއެއް ނޭދޭ. ހަމައެކަނި އިބަ ރަސްކަލާނގެ ކިބައިން ވާގިއަށް އެދުމުގެ ހިތް ޖައްސަވާނދޭ. ކޮންތާކަށް ދިޔައީ ޔޫސުފް؟ މިނިކާ ކުއްތާއެއް ކާލީ. މިއޮތީ އޭނާގެ ގަމީސް. މިހުރީ އޭނާގެ ލޭ. ހުވާކޮށްފާ ބުނަން އަހަރުމެންގެ ބަސް ބައްޕަ ގަބޫލެއް ނުކުރައްވާނެ. ހިނގާ ދާން. ޔޫސުފްގެފާނު ޣަރަޤުވެ ވަޑައިގަތުމާ ދެކޮޅަށް މަސައްކަތް ކުރެއްވި. ބޮޑު ހިލައަކާއި ހަމަޔަށް ވަޑައިގެންނެވެންދެން އަދި އެ ހިލައިގެ އެހީގަ އިންނެވި. މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި. ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މިކަންތައް އެމީހުންނަށް ނޭނގޭ ގޮތަށް އަންގަވާ ދެއްވާ ހުށީ. ދުރު ވިސްނޭ މީހުން ކަންތައް ކުރާ ގޮތަކީ ތީ. އިޝާ ވަގުތުގެ ފަހުން ބައްޕަ ގާތަށް ދިޔުން ތި ފަސްކުރީ. ހިނގި ކަންތައްތަކާ މެދު އަނދިރީގަ ޢުޛުރުވެރިވާން ކަލޭމެންނަށް ފަސޭހަވާނެތީ. ދެލޮލަކީ ދިރުންވާ އެއްޗެއް. އަދި ޔަޢުޤޫބްގެ ވިސްނުން ތޫނުވާނެ. ދުވާލު ވަގުތެއްގަ އޭނާ ކަލޭމެންގެ ލޯތަކަށް ބައްލަވައިފިނަމަ، ކަލޭމެން ފަޟީޙަތްވެ، ކަލޭމެން ކުރި ކަންތައް ބޭޒާރުވެދާނެ. އަވަސްކުރޭ، ފަސް ނުޖެހޭތި، އަވަހަށް ގޮސް ވަދޭ. ބައްޕާފުޅާ. ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ އެނދު ދާންކޮޅުމަތީ ހަމަހިމޭންކަމުގަ އިންނަވާ ސުވާލު ކުރެއްވި. ތިތިބީ ކިހިނެއްވެފާތަ؟ ބަކަރިތަކަށް ކަމެއް ވީތަ؟ ވިދާޅުވި. ކޮބާތަ ޔޫސުފް؟ އަޅުގަނޑުމެން ދިޔައީ ކުޅެން. ގެންދިޔަ ތަކެތި ބަލަހައްޓަން ޔޫސުފް ބަހައްޓާފަ ދިޔަތަނާ. މިނިކާ ކުއްތާ ވެސް އޭނަ ކާލައިފި. ޔަޢުޤޫބުގެފާނު ހަމަހިމޭންކަމުގައި އެއްޗެއް ވިދާޅުނުވެ އިންނެވި. މާތް ﷲ އެމީހުން ކުރި ކަންތައް އެންގެވި. އަދި އެކަލޭގެފާނަށް ކެތްތެރިވެވަޑައިގަންނަވަން ޖެހުނު. އެކަލޭގެފާނާއި ކުރިމަތިކުރައްވާ އިމްތިޙާނުގައި ކާމިޔާބު ހޯއްދެވުމަށްޓަކާ. ބައްޕާ، އެއްޗެއް ވިދާޅުވެ ކީއްވެ؟ ކިހިނެއްވެފަތޯ ތި އިންނެވީ؟ ޤިޔާމަތް ދުވަހުން އަހަރެމެންނަށް ހަލާކުވުން ކޮއްކޮ ނަގާލާފީމު. ބައްޕަ ހިތުގަ ޖައްސާފީމު. ޔަޢުޤޫބުގެފާނު ފުން ނޭވާފުޅެއް ލައްވާފާ ވިދާޅުވި، ތިޔަ ބުނީ ކީކޭތަ؟ ބައްޕާފުޅާ، އަޅުގަނޑުމެން ކުޅިވަރު ކުޅެން ދިޔައީ ޔޫސުފް އަޅުގަނޑުމެންގެ ސާމާނުތައް ކައިރީގަ ބަހައްޓާ. ދެން މިނިކާ ކުއްތާއެއް އައިސް އޭނާ ކާލާފި. އަޅުގަނޑުމެން ތެދު ދެންނެވި ކަމުގައި ވިޔަސް ކަލޭގެފާނު ގަބޫލުފުޅެއް ނުކުރައްވާނެ. މިހިރީ އޭނާގެ ގަމީހުގަ އޭނާގެ ލޭ. ޔަޢުޤޫބުގެފާނު އެ ގަމީހާ ދިމާއަށް ބައްލަވާ ވިސްނަވާލެއްވި. އެކަލޭގެފާނަށް ކީރިތި ކުރައްވަން ފެއްޓުނު ޔޫސުފްގެފާނު ސަލާމަތް ކުރައްވާނެ ކަމުގެ ހެކި ﷲ ދެއްކެވުމުގެ އުފަލުގައި. ނަމަވެސް އުފާފުޅާއެކު ޔޫސުފްގެފާނު ނެތުމުގެ ސަބަބުން އެކަމާ ދެރަފުޅުވެވަޑައިގެންނެވި. ﷲގެ ހުސް ޠާހިރުވަންތަކަމާ. އިބަރަސްކަލާނގެ ޙިކްމަތްފުޅުގައި ވަނީ، އިބަރަސްކަލާނގެ އިޚްތިޔާރު ކުރައްވާ މީހުން ދުނިޔެއަށް އިސްކަން ނުދިނުން، އެ ދުނިޔެއާ މެދު ހިތްހަމަ ނުޖެހުން. އެމީހުން އިޚްތިޔާރު ކުރެއްވިގެން ވަނީ، އަދި އެމީހުން އުފަން ކުރައްވާފައި ވަނީ އިބަރަސްކަލާނގެއަށްޓަކާ، އިބަރަސްކަލާނގެ ފުރާނައެއް ދަރިއެއް އެއްވެސް އެއްޗެއް ނިސްބަތް ނުވާކަން އެންގެވުމަށްޓަކާ. ބައްޕާފުޅާ، މޫނުފުޅު ގަމީހުގެ ތެރޭގައި ވަންހަނާ ކުރައްވާ ބަސްފުޅު ވިދާޅުނުވަނީ ކީއްވެގެންތޯ؟ ބައްޕާ، އޭނާގެ ގަމީސްކަމަށް ޝައްކުވަނީތޯ؟ އޭނާގެ ލޭކަމާ މެދުވެސް. ކުއްތާ އޭނަ ކާލި ކަމާ މެދުވެސް. އަޅުގަނޑުމެން ތެދު ދަންނަވާއިރުވެސް، އަޅުގަނޑުމެންގެ ބަސް ތިޔަ ގަބޫލުފުޅު ނުކުރައްވަނީ. ހިތާމަފުޅު އަޑަކުން ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، މި މިނިކާ ކުއްތާ ވިސްނުންތެރި އެއްޗަކަށްވީ ކޮންއިރަކުބާ؟ ވިސްނުންތެރި އެއްޗެކޭތޯ؟ ވިދާޅުވި، ކޮންއިރަކުތަ މިނިކާ ކުއްތާ ވިސްނުންތެރި އެއްޗަކަށް ވީ؟ ޔޫސުފް ކާލިއިރު ގަމީސް ވީދާ ނުލި. އަޅުގަނޑުމެން ހީކުރީ މިނިކާ ކުއްތާ ކާލީ ކަމަށް. ކަމަކު، ވަގުންތަކެއް އޭނާ މަރާލީ ކަމަށް ވެދާނެ. ވިދާޅުވި، އެމީހުން ޔޫސުފް މަރާލިނަމަ، ގަމީސް ގެންދިޔައީސް. އެމީހުން ޔޫސުފް ގަމީސް ނޫން އެއްޗެއް ބޭނުންވާނެ. ޔޫސުފްގެފާނަށް ވަޅުގައި ވީގޮތް ވަޙީގެ ބަސްފުޅުން ޔަޢުޤޫބުގެފާނަށް އިއްވެވި. މާތް ﷲ ވަޙީކުރެއްވި، ޖާހިލުންނަށް ފުރަގަސް ދެއްވާ. ހަމަ ކަށަވަރުން މާތް ﷲ އީ އެކަލޭގެފާނުގެ ބަލަދުވެރިޔާ. އެކަމަކު ﷲ ކޮންމެ އެއްޗަކަށް މިންވަރު ކުރެއްވިގެންވާ އަޖަލެއް ލެއްވި. އެހިނދު ޔަޢުޤޫބުގެފާނު އިސްތަށިފުޅު އުފުއްލައްވާ ކުށްވެރި ދަރިންނާ ދިމާއަށް ވިދާޅުވި، އެކަމަކު ކަލޭމެންގެ ހަވާ ނަފްސު ކަލޭމެންނަށް ވަސްވާސް ދިނީ. ތިމަންކަލޭގެފާނަށް އޮތީ ކެތްތެރިވެވަޑައިގަތުން، ތިޔަބައިމީހުން ސިފަކުރާ ކަންތައްތަކާ ކުރިމަތިލެއްވުމުގެ ވާގިވެރިޔަކީ ﷲ. ހުއްޓެއް، އެއްވެސް އިމާރާތެއް ނެތް ސަހަރާގެ ދުރު ހިސާބަކަށް އަހަރުމެންނަށް މި ތިބީ އާދެވިފަ. ބިއުރު ޝަބުއަށްދާ މަގު މިއޮތީ އޮޅިފަ. އެހެރީ އެއްވެސް މީހަކު ބޭނުން ނުކުރާ ފަޅު ވަޅެއް. އޭ ބަރްދާން، ކަލޭ ތިޔައީ އަހަރުމެންނަށް ފެންގެންނަ މީހާ. ނިކަން ހިނގާބަލަ. އޭ ބަރްދާން، އަހަރުމެންނަށް ފެން ގެނެސްދެނީ ކަލޭ. އަވަހަށް ބާލްދީ ގެނެސްބަލަ. ވަޅުން ނިކަން އަވަހަށް ފެންފޮދެއް ނަގާބަލަ. މި ވަޅަކީ ފެން ފުން ވަޅެއް. އެހެންވީމަ ފެނުގެ ރަހަ ހުންނާނީ ބަދަލުވެފަ. ނޫނީ މީ ލޮނު ފެން ވަޅެއް. މި ވަޅަކީ ތިލަ ފެންމީރު ވަޅެއް ނަމަ، ދަތުރުވެރިން މިތަނަށް އަންނާނެ ފެން ބަލާ. މިވަގުތު ދަތުރުކުރާ އެއްވެސް ގާފިލާއެއް މި ވަޅުދޮށަށް ނާހެއް ނުދާނެ. ވާހަކަ ގިނަ ނުކުރޭ، އަނގަގަދަ ނުކުރޭ، ބާލިދީ އަވަހަށް ގެނޭ. އޭ، ހެޔޮ ޚަބަރެއް. މިހިރީ ޅަކުއްޖެއް. ކުޑަ ކުއްޖެކޭ؟ ވަޅުގަ ކުއްޖެކޭ؟ ފެނުގަ ކުއްޖެއް. ﷲ ކުޅަދުންވަންތަކަމުން ހެއްދެވި އާދަމްގެފާނު ފަދަ އިންސާނެއް. އެކަލޭގެފާނުގެ ރީތިކަމަކީ ދުވާލުގެ އަލިކަން ފަދަ ރީތިކަމެއް. އެންމެ ރިވެތިކޮށް ހައްދަވާ ސޫރަކުރައްވާ ރަސްކަލާނގެ މަތިވެރިކަމާއި. އެ ކުއްޖާ ގާގާ މި ހެދުން ލައްވާ ފޮރުވާ. ބޮލާ ދެއަތް ނެރުމަށްޓަކާ ތަންގަނޑެއް ކަފާލާ ތިޔަ ހެދުން ލައްވާ. މީހުންނަށް ދައްކައިގެން ގެންދަނިކޮށް، އެ ކުއްޖާގެ މައިންބަފައިންނަށް ފެނިއްޖެ ނަމަ، އަހަރުމެން އަތުން އަތުލަފާނެ. ދެއަތާ ދެފައި ބަނދެ، އެހެންވެސް ސާމާނު އުފުލާ ގޮތަށް މިކުޑަ ކުއްޖާވެސް ގެންދަމާ ހިނގާ. ގާފިލާތައް ދަތުރުކޮށް ހަދާ މަގަށް އަވަހަށް ނުކުންނަމާ ހިނގާ. އެންމެ ފުރަތަމަ ގަންނަ މީހަކަށް ވިއްކާލަމާ ހިނގާ. މި ގާފިލާގެ ވެރިމީހާ ބައްދަލުކުރަން ބޭނުން. ކީއްކުރަން؟ އަހަރުމެން އަތުގަ ހުރި މުދާތައް ހުށަހެޅުމަށްޓަކާ. އެމީހުން ވައްދަބަލަ. އަހަރުމެންނަކީ އިބްރާހީމްގެފާނުގެ ނަސްލުގެ ބައެއް. ކަލޭމެންގެ ކާފަ މަދިޔަނަކީ އަހަރުމެންގެ އުޚްތެއްގެ ދަރިއެއް. އިބްރާހީމްގެފާނު އޭނާއަށް ކަމޭ ހިއްތަވަން ވެގެން، އަބާދީންގެ ދަރިއެއް ކަމުގައިވާ ޤަޠޫރަތު ބިންތު މަޤްޠޫރާއާ ކައިވެނި ބައްލަވައިގަތީ. އެއީ އެކަލޭގެފާނުގެ ދެއަނބިކަނބަލުން ސާރާޔާ ހާޖަރު އަވަހާރަވުމަށްފަހު، އެކަލޭގެފާނަށް ޤަޠޫރާގެ ކިބައިން ހަބޭފުޅުން ލިބިވަޑައިގެން. އެކަކީ މަދިޔަން. އޭނާ ވަޒަންވެރިވީ އަހަރުމެންގެ ސަހަރާޔާ ސައިނާގެ ސަހަރާގެ ދެމެދުގައި އޮންނަ ކަނޑުގެ އައްސޭރީގަ. މިހާރު މަދިޔަނުގެ ތިޔަ ކާފަދަރިންނަށް އަހަރެން އެނގިއްޖެތަ؟ އެހެންވީމަ ތިޔައީ އަހަރުމެންގެ މާފުޅުގެ ބޮޑުބޭބެ ސަމާއިދާ ބުނު ޤަޠޫރާ. ޝައްކެއް ނެތް ގޮތުގަ ތިޔައީ އަމާލީޤުންގެ ވެރިޔާ. އާ، އާ، އަހަންނަކީ ސަމާއިދާ. އަހަންނަށް ކޮންކަހަލަ މުދަލެއް ދައްކަންތަ ތިޔައީ؟ އަހަންނަކަށް ނޭނގެ އަހަރެންގެ މުދާ ކަލެއަށް ކަމުދާނެ ކަމެއް. އަހަރެން މިދަނީ މިސްރަށް. މިސްރުގެ ބާޒާރަށް ހުރިހާ އެއްޗެއް ގެންދެވޭނެ. އަވަހަށް ގޮސް އެ ކުއްޖާފުޅު ގެނޭ. އަހަރެން އޭނަ ކާރިއަށް ދާނީ. ފިރިހެން ކުއްޖެއް. މޫނު ރީތި. ގައިކުލަ ދޮން. އިސްތަށިގަނޑު ބުޅި. ސަމައްތަރު ހެޔޮ ބަނިޔާދަމް. މިކަހަލަ ކުއްޖެއް ގަންނާނީ ކާކު؟ ތިޔައީ ގާފިލާގެ ޖަމަލުތަކުގެ ފަހަތުން ގެންދަން ރަނގަޅު ކުއްޖެއް ނޫން. އަދި އޭގެ މުދާތައް އުފުލޭ ވަރުގެ ކުއްޖެއް ވެސް ނޫން. މި ކުއްޖާ މީހެއްގެ އަނބެއް ގާތުގަ ބަހައްޓާފިނަމަ، އޭނާގެ ރީތިކަމާ، އިސްތަށިގަނޑުގެ ނަލަކަމާ، އަދި ބަނިޔާދަންކަން ފެނިފަ، އެކަނބުލޭގެ ހެޔޮވިސްނުން ގެއްލިދާނެ. މިކަހަލަ ކުއްޖަކު ގަތް މީހަކު އޭނާގެ އަންހެނުންނާ ކައިރިއެއް ނުކުރާނެ. ކުޑަ ފިރިހެން ކުއްޖެއް. ކަލޭމެންގެ މި ކުޑަ ކުއްޖާއަށްވުރެ ސިފަހުތުރު އަޅަކުވެސް ހާސް މާ ރަނގަޅުވާނެ. ބޮޑުބޭބެ، އަހަރެމެން ކަލެއަކަށް ދޮގެއް ނުހަދާނަން. މި ކުއްޖާފުޅު އަހަރެމެން ހޮވީ ވަޅެއްގެ ތެރެއިން. އަހަރެމެން ބޭނުން މިކޮޅުން ސަލާމަތްވާން. ފަހަރެއްގަ މި ކުއްޖާފުޅު މިސްރުން ގަންނާނެ މީހަކު ލިބިދާނެ. އަހަރެން މި ކުއްޖާގެ އަގަށް އެންމެ 10 ދިރުހަމަށްވުރެ ބޮޑު އަގެއް ނުދޭނަން. ކަލޭމެން އެގޮތަށް ރުހެނީ ވިއްޔާ އަހަރެން ގަނެފާނަން. އަހަރެމެން ތިޔަ އަގަށް ވިއްކާފިން. ކަލޭމެން އޭނާ ކުރެ އެހީމުތަ އޭނާ ވަޅަށް ވައްޓާލީ ކާކުތޯ؟ ފަހަރެއްގަ ވެދާނެ އޭނާއަކީ ސާހިބު މީހާ ފިލާގެން އުޅޭ އަޅެއްކަމަށް. ސަލާމަތްވާންވެގެން އަމިއްލަ ވަޅަށް ފުމާލީ ކަމަށް. އަހަރެމެން ސުވާލު ކުރިން، އޭނާ ވާހަކަ ދައްކަނީ ކަނާނީ ބަހުރުވައިން، އަރަބި ބަހުން. އޭނާ ކިޔާ އެއްޗެއް އަހަރެމެންނަށް ދޭހައެއް ނުވި. އޭނާއަށް ކިބައިން އެނގުނު ގޮތުގަ އެއީ އަޅުކުއްޖެއް ނޫން. އަޅުވެތިކަން ކުރިން ދަންނަ ކުއްޖެއް ވެސް ނޫން. އޭނާއާ ސުވާލުކޮށްގެން އެކަން ހޯދާ. އެއީ އަމާލިޤުންގެ އަރަބި ބަހަކީ ހުރިހާ ބަހުރުވަތަކެއް އޭގަ ހިމެނޭ ބަހެއް. އަޅާނުލާ. އެކަމާ އަޅާނުލާ. އޭ ބަނޑޭރި. އެ ކުޑަ ފިރިހެން ކުއްޖާ ގެންގޮސް އަޅުންގެ ތެރެއަށްލާ ރައްކާކުރޭ. އެކަހަލަ ކުދިން ވާހަކަ ދައްކާ ބަސްމޮށޭ މީހުންގެ ތެރޭގަ ދޮގު ހަދާނެ. އެމީހުން އާސާހިބެއްގެ މައްޗަށް އަރާ އިރަށް އޭނާގެ އަސްލާ ފަސްލާ ބެހޭގޮތުން ދޮގު ވާހަކަތައް ހަދާގެން ދައްކާ އުޅޭނެ. މިއޮތީ އަޅުކުއްޖާގެ އަގު. އަވަހަށް ކަލޭމެންގެ އެކުވެރިން ގާތަށް ދޭ. މިތާ މާ ގިނައިރު ވެއްޖެ. އެމީހުން ތިބޭނީ ކަލޭމެންގެ އިންތިޒާރުގަ. ކަލޭ ނިކަން އަހަރެން ކާރިއަށް އައިސްބަލަ. ކަލޭމެން ތިކުރި ވިޔަފާރިއަށްވުރެ މޮޅުކަމެއް ބޭނުންތަ؟ އެއީ ކޮންކަމެއްތޯ؟ މައްކާއަށް ދާނެ. ގޮސް އެތަނުގެ ޚަބަރުތައް އަހަންނަށް ގެނެސްދޭނީ. އަހަރެން މިސްރަށް މިދާ ދަތުރުން އެނބުރި އަންނާނީ 3 މަސް ފަހުން. އެނބުރި އަންނައިރު ކަލޭ މިތަނުގަ ހުންނަންވާނެ. އަދި ކަލެއަށް އިވުނު ވާހަކަތަކާ ފެނުނު ކަންތައްތައް އަހަންނަށް ކިޔާދޭނީ. އެއީ އަހަރެން އެނބުރި ގައުމަށް ދާއިރު އެމީހުންގެ ޚަބަރުތަކާ ކުއްލިއަކަށް ކުރިމަތިލާކަށް އަހަރެން ބޭނުމެއް ނޫން. އަން މިއޮތީ 20 ދިރުހަމް. ކުރިއަށް މި ދިނީ. ކަލޭ މަސައްކަތް ފުރިހަމަ ކޮށްފަ މިތަނަށް އައިސް އަހަންނާ ބައްދަލު ކުރީމަ އިތުރު 50 ދިރުހަމް ދޭނަން. އަހަރެންގެ ދަތުރު ޚަރަދުވެސް ދީ. އެތާނގަ ކަލޭ އިތުރު ޚަރަދެއް ކުރާކަށް ނުޖެހޭނެ. އެތަނުގަ ޤޭދާރުގެ ފޭލިގެތައް ހުންނާނެ. އަބަދުވެސް މެހެމާނުންނަށް ކާބޯތަކެތި ލިބެން ހުންނާނެ. އަދި އިސްމާޢީލުގެ ބޭފުޅުންނަށް ތިޔައީ އިބްރާހީމްގެފާނުގެ ދަރިކަލުން މަދްޔަނުގެ ދަރިއެއްކަން އެނގިއްޖެނަމަ، ކޮނޑުމައްޗަށް ލާގެން ކަލޭ ގެންގުޅޭނެ. އަދި އިތުރުކޮށްލަދީ. ތިޔަހާ ދަހިވެތިކަމެއް ލިބުނީ ކޮންތާކުންތަ ކޮއްކޮގެ ދަރިޔާ؟ ތިޔަފަދަ ކޮންމެ މީހަކު ހެޔޮކޮށް ހިތަން އެދޭނެ. ހަނދާން ކުރާތި، އަހަރެމެން އެއްބަސްވެފައިވާ ދުވަސް އެއީ ހަނދުމަހުގެ 3 މަސް ފަހުން. ހައްދަވާ ބޮޑުކުރެއްވި އެއްކައުވަންތަ ރަސްކަލާކޮ، ޖުރުހުމުންނަކީ އިބަރަސްކަލާނގެ މަގުގަ ތިބި އަޅުން. އެހެން މީހުންނަކީ އެއްފަރާތުގަ ތިބި ބައެއް. އެމީހުންނީ އިބަރަސްކަލާނގެއާ ކުއްތަންވެގެންވާ ބައެއް. ގެފުޅުވަޑައިގެން ޠަވާފުކުރާ މީހާ ކާކުތަ؟ ހީވަނީ އަރިހު ބޭކަލުންތަކެއް ލިބިގެންވާ ރަސްކަލެއްހެން. އެއީ މުޟާދު ބުނު ޢަމްރު، މައްކާގެ ރަސްގެފާނު. މައްކާގެ ރަސްގެފާނެއް؟ މައްކާގަ ރަސްކަލަކު ހުންނަ ކަމެއް ނުދެނަހުރި. އޭނާ އެވަނީ އޭނާގެ ބައްޕަގެ މަގާމަށް އިސްވެފަ. އަދި މައްކާގެ ވެރިކަން ހޯއްދަވާފަ. އޭނާގެ އަސްވާރުން މައްކާގެ އުތުރު ފަރާތުގަ އެބަ ތިއްބެއްނު. މައްކާގެ ދެކުނު ފަރާތުގަ ނެތްތަ؟ ދެކުނު އޮތީ އަމާލިމު ގަތޫރާ ވަންހާގެ މީހުންގެ އަތްދަށުގަ، ސަމާދާ ޤައުމު. އެމީހުން ކުރީ ކީއްތަ؟ އެމީހުން ކަމެއް ނުކުރޭ. އެމީހުންގެ ވެރިޔަކީ ވިސްނުންތެރިއެއް ނޫން. ރަސްގެފާން ސަމައިދާ، އަމާލިކުންގެ ރަސްގެފާން، ސަމައިދާ ރަސްގެފާން، ސަހަރާގެ ރަސްރަސްކަލުންގެ ރަސްގެފާން، އެއީ ނޫޙުގެ ފުތް، ސާމުގެ ފުތް، ޔާފިޘުގެ ފުތް، އަމާލިކުންގެ ފުތް، ޤާޠޫރާގެ ފުތް ސަމައިދާ. އެއީ ބިމުގެ ރަސްގެފާން، އުޑުގެ ރަސްރަސްކަލުންގެ ވެސް ރަސްގެފާން، ސަމައިދާ ރަސްގެފާން، ސަހަރާގެ ރަސްރަސްކަލުންގެ ރަސްގެފާން، ސަމައިދާ ރަސްގެފާން، އަމާލިކުންގެ ރަސްގެފާން. މީ ކޮންބައެއްތަ ބަނޑޭ؟ ކީއްވެގެންތަ މިތަނަށް އެއްވެގެން އެއުޅެނީ؟ ކަންޢާނުންގެ ކުޑަކުއްޖާފުޅު އަހަރެމެންގެ މަދިޔަނުންގެ ގާފިލާ އަތުން ގަންނަންވެގެން އެއުޅެނީ. އަޖާއިބެއް. އަހަރެންގެ މި ޖަވާހިރުތަކާ، ހާރުތަކާ، ފައްޓަރުބައިތަކާ، އަދި އަހަރެންގެ ހައިބަތާ، އަހަރެންގެ އަތުގަ މިވާ ދުނިޔޭގެ ޒީނަތްތައް ދޫކޮށްލާފަ، އެމީހުން އެއްވާންވީ އެ ކުޑަ ފިރިހެން ކުއްޖާ ކާރިއަށްތަ؟ އެއީ އަހަރެން އަގެއް ނެތް މަދު ދިރުހަމްކޮޅަކަށް ގަތް ކުއްޖެއްނު. މިސްރަށް ހަމަ އާދެވުމުން އަޅުންގެ ގަހުރަމާނަށް އެކުއްޖާ ފެންވަރުވާ ސާފު ހެދުން ލައްވަން އެންގި. ފެންވަރުވާ ރަނގަޅު ހެދުން ލެއްވުމުން ދަތުރުމަތީގައި ޖެހުނު ހިރަފުސްތައް ފިލައިގެން ގޮސް އެކުއްޖާގެ ރީތިކަން ފެނިއްޖެ. އަހަރުމެން ރަށަށް އެރީ ދުވާލު. އެކުއްޖާގެ އަލިކަން ގޭގެ ފާރުތަކަށް އެޅުނު. މިކަމާ ހެދި އެކުއްޖާގެ ގަދަރު މީހުންނަށް އެނގުނު. އެހެންވެ، އެކުއްޖާ ކާރިއަށް މީހުން އެހާ ގިނަވަމުން އެދަނީ ސާހިބާ. އަވަހަށް ދޭ. ގޮސް އޭނާ ގަންނަން ބޭނުންވާ މީހުނާ ވާހަކަ ދައްކާ އަގު މަތިކުރޭ. ސާހިބާ ސަމައިދާ ރަސްގެފާނު، މިހުންނެވީ މިސްރުގެ ޢަޒީޒް. ރަސްގެފާނުގެ ޚަޒާނާތައް ބަލަހައްޓަވަނީ އޭނާ. މަރްޙަބާ ޢަޒީޒް. އޭ ސައުދާގަރު، ކަލޭ ގެނައި ކުއްޖާ ވަށައިގެން މީހުން އުޅޭތަން އެބަ ފެނޭ. އަހަރެން އެ ކުއްޖާ ގަންނަން ބޭނުން. އެކަމަކު އެމީހުންގެ ނީލަމުގެ ތެރެއަށް އަހަރެން ވަންނާކަށް ބޭނުމެއް ނޫން. އެހެންވީމަ، އެ ކުއްޖާ ވިއްކާނީ ކިހާވަރަކަށް؟ ބައްލަވާ ޢަޒީޒް، ހަމަ މިހެން އިނދެފަ އަގެއް ކަނޑައެޅުމަކީ ޣައިބުގައިވާ ފައިދާއާ މެދު ބިރުކުޑަކޮށްލުމެއް. ނީލަމުގަ އަގުމައްޗަށް ދާނެ މިންވަރެއް އެނގޭނީ ކާކަށްތޯ؟ ކަލޭ ޤަބޫލުވާނަންތަ އަހަރެން އޭނާގެ ބަރުދަނަށް މާވަހަރާ، ކަސްތޫރިޔާ، ރަނާ، ރިއްސާ ފަށުވި ދީފިއްޔާ؟ ބައްލަވާ ޢަޒީޒް، ކަސްތޫރިޔާ ކަސްތޫރީގެ ވެސް ތަފާތު ހުރޭ. އަދި މާވަހަރާ މާވަހަރުގެ ވެސް، އަދި ފަށުއްވާ ފަށުވީގެ ވެސް، އަދި ރަނާ ރަން ވެސް ކިހާ ތަފާތު؟ އަގުގަ ހިފާނީ އެ ތަކެތި ރަނގަޅަށް ބަލާފަ. އެންމެ މޮޅު ހުށައެޅުން ނޫނީ ކަލޭ ޤަބޫލުކޮށްގެން ނުވާނެ. އެއްބަސް. އޭ ބަނޑޭރި، މީހުންތައް ކުޑަކުއްޖާ ކާރިން ދުރަށްލާ. އަދި އެކުއްޖާ ޢަޒީޒްގެ މީހުނާ ހަވާލުކުރޭ. އަދި ޢަޒީޒާއެކު ގަނޑުވަރަށް ގޮސް އެކުއްޖާގެ ބަރުދަނުގެ އަގު ހޯދަން ވީގޮތް ކަލެއަށް އެނގޭނެ. އެންމެ ރަނގަޅު މޮޅު ސާފު ތަކެތި ގެންނާތި. ޔޫސުފްގެފާނު މިސްރުގެ ޢަޒީޒުގެ އަރިހުގަ ފުރިހަމަ ރަސްމިއްޔާތުގަ އެ ސަހަރުގަ ދަތުރުކުރެއްވި. ސަހަރުގަ ހުރި އުސްތަނބުތަކާ، ފައްޅިތަކާއި ގަނޑުވަރުތަކަށް ބައްލަވާ އެކަމާ މެދު ވިސްނެވި. އެހިނދު ބިމަށް އެކަލޭގެފާނުގެ ކާފާފުޅު އިބްރާހީމްގެފާނު ވަޑައިގެން އުޅުއްވި ވާހަކައިގެ ޒިކުރާ ހިތްޕުޅަށް އައި. މިސްރު މީހުންގެ ތެރޭގަ އިބްރާހީމްގެފާނުގެ ހެޔޮ ދަޢުވަތަށް ގޮވާލެއްވި ހަނދާން ހުރި މީހަކު ހުންނާނެ ބާވައޭ ހިތްޕުޅަށް އެރި. ތިމަންކަލޭގެފާނަކީ އެމަތިވެރި ރަސޫލާގެ ކާފަ ދަރިއެކޭ ވިދާޅުވެއްޖެނަމަ އެކަން ޤަބޫލު ކުރާނެ ބާވައޭ؟ ނޫނީ އެމީހުން އެކަމާ ދެކޮޅު ހަދާނެ ބާވައޭ ހިތްޕުޅަށް އެރި. ބަލާބަލަ. މިހިރީ ހަނދުވަރު ދޭ ރެއެއްގެ ފުރިހަމަ ހަނދެއްފަދަ ކުއްޖެއް. ކުދިންގެ ތެރެއިން އެންމެ ރަނގަޅު ކުއްޖާ. އޭނާ ކަމޭ ހިތާތި. އަހަރެމެންނަށް ފައިދާއެއް ވޭތޯ ނުވަތަ ދަރިއެއް ކަމުގަ ބެލުމަށްޓަކާ. މީނާގާ ހުރީ އަޅުންގެ ސިފައެއް ނޫން. އޭނާ ގަތީ އޭނާގެ ބަރުދަނަށް ކަސްތޫރިއާ މާވަހަރާ ރަނާ ފަށުވި ދީފަ. މިކުއްޖާ ބަލާއިރު އެއީ ބޮޑު އަގެއް ނޫން. އޭނާއަށް އަހަރެން އަޅާލާނަން. އަހަރެންގެ މެހެމާނުންގެ ތެރޭގަ އޭނާ އުޅޭއިރު ހީވާނީ ރަން މުތެއްހެން. ނޫނީ ވިދާ ބަބުޅާ އަލިމަހެއްހެން. މީގެ ކުރިން އަހަރެން މިފަދަ ކުއްޖެއް ގަނޑުވަރުން ވެސް ނުދެކެން. ހަތޫރު! މީނަ ފޭރާން އަލަމާރި ކާރި ގެންދޭ. އެ އަލަމާރިން އެންމެ ރީތި ހެދުމެއް ލައްވަންދޭ. ކާކު؟ އިސްމާޢީލްގެފާނުގެ ބާގާގެ ބަޔަކު ވިޔަފާރި ދަތުރަކުން އެނބުރި މައްކާއަށް ދަނީ. ސާހިބާގެ މަގާމް އެމީހުންނަށް އެނގޭ. އެހެންވެ ސާހިބާޔަށް ރަނގަޅު ހަދިޔާއަކާގެން ވެދުމަށް އަރުވަން އައީ. އެމީހުން ޖުރުހުމުންނަށް މަގުތަނަވަސް ކޮށްދިނުމުން އަހަރެން ރުޅިއަތުވެދާނެތީ ބިރުގަތީތަ؟ އެއީ އަހަރެންގެ ރުހުން ހޯދަން. އެންމެ ރަނގަޅު. ކޮބާ އެމީހުން؟ ދޮރާށި ކާރި. އަހަރެން ނުކުންނާނެ. ކޮބާ އެމީހުންގެ ހަދިޔާ؟ ވަރަށް ރީތި އަހެއް. ކޮންކަހަލަ މީހެއް؟ އޭތި ކަލެޔާތަ ހަވާލުކުރީ؟ އަހުގެ ފަހަތުގައި އޮތީ. ހިޔަލުގަ އަޅުގަނޑު އޭތި ބަނދެފަ އޮންނާނެ. މަރްޙަބާ، މަރްޙަބާ، ޒަބީޙުﷲގެ ބޭފުޅުން، ގެފުޅުގެ ޚާދިމުން، ﷲގެ ޚަލީލުގެ ވާރުތަވެރިން، މަރްޙަބާ، މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ، ޢަމާލިކުންގެ ވެރިޔާ، މަރްޙަބާ، މަރްޙަބާ. މަރްޙަބާ، މައްކާގެ މާތް ޝޭޚުންނަށް، ތިޔަ މާތް ޝޭޚުންނަށް މަރްޙަބާ. ޢަމާލިކުންގެ ވެރިޔާ، މަރްޙަބާ. ކަލޭ ހުރިތަން އެނގިގެން ސަލާންކޮށްލުމަށްޓަކާ އަހަރެމެން މިއައީ. ކޮންތާކު؟ ޔަމަނުން އަހަރެމެންނަށް އާ ވިޔަފާރިއެއް ޝާމަށް ގެންދިޔައީ. ދެން ޝާމުން ލިބުނު އެހެން ވިޔަފާރިއަކާގެން ޔަމަނަށް ދިޔައީ. ނާބިތަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި. މައްކާގެ ވަށާގެން އަމާންކަން ފަތުރާ، ބާޒާރުތައް ހަދާ، ފިނި މޫސުމާ ހޫނު މޫސުމުގެ ވިޔަފާރިތައް ފެށީ އޭނާ ނޫން ދެވަނަ މީހެއް ނޫން. އޭނާ މަރުވުމުން އަހަންނަށް ވަރަށް ފުން ހިތާމައެއް ލިބުނު. އޭނާގެ ޖަނާޒާގަ ބައިވެރިއެއް ނުވެވުނު. އަދި ކަށުނަމާދުވެސް ނުކުރެވުނު. އޭނާ ދުޢާ ކުރީތީ ކަލެޔަށް ސަވާބު ދެއްވާށި. ޤައިދާރު ވެސް މިހާރު މަރުވެއްޖެ. އަހަ. ﷲ. އުޑުގެ ތަރިތައް ވެރެން ފެށީތަ؟ އިބްރާހީމްގެފާނުގެ ދަރިފަސްކޮޅުން ތަރިއަކަށްފަހު ތަރިއެއް. ހަމަ ކަށަވަރުން ކަލޭމެން ތިޔައީ ދެން ތިބި މީހުން މީސްތަކުންނަށް ހެޔޮކަންތަކަށް އަމުރުކޮށް، ބިމުގަ ފަސާދަ މަނާ ކުރުމަށް. މާތް ﷲ ކަލެޔަށް ދިގު އުމުރެއް ދެއްވާށި. އަހަރެމެން އެދެނީ ކަލޭގެ ކިބައިން މިހާރުވެސް ލިބެމުންދާ ގާތްކަމަށް. އަހަރެމެންގެ ކާފާފުޅު އިބްރާހީމްގެފާނާއެކު އުޅުނު ރަނގަޅު އުޅުމަށް. އަދި ބައްޕާފުޅު އިސްމާޢީލްގެފާނާއެކުގަވެސް. އަހަރެމެން އެދެނީ. ބޭނުންކަމެއް ބުނެބަލަ. އަހަރެމެން އެދެނީ އިޞްލާޙަށް. އަހަރެމެންގެ އެކަކުވެސް މައްކާގެ ޙުރުމަތް ނުކެނޑުމަށް. އަރާރުމެއްގެ ސަބަބުން ވިޔަސް، ހަނގުރާމައެއްގެ ސަބަބުން ވިޔަސް، އަދި ލޭއޮހޮރުމަކުން ވިޔަސް. ކަލޭމެން ތިޔަ އިޝާރަތް ކުރަނީ އަހަރެން އެކަމާ ނުރުހިފާވާ ކަމަކަށް. އެ ޒުވާން މުލާޒް މައްކާގެ ވެރިކަމަށް އިސްވެ ޙައްޖުވެރިންނާ ގެފުޅުގެ ކަންތައް ބެލެހެއްޓުމާ ހަވާލުވީތީ. އޭނާ މަށާ ދެމެދު ވަރުގަދަ ހިސާބެއް ވާނެ. މިއީ އަހަރެމެން އެކަމާ މެދު ބިރުގަންނަ ކަމަކީ. ޖުރުހުމުންނަށްޓަކާ އަދާކުރަން ޖެހިފައިވާ ޙައްޤުތައް އެނގޭނެ. އިސްމާޢީލްގެފާނާ އެކަލޭގެފާނުގެ މަންމާފުޅު އަރިހުގަ ފުރަތަމަ ވަޒަންވެރިވީ އެމީހުން. ތެދުވެރިކަމާއެކު ފުރަތަމަ އުޅުނީ އެމީހުން. ޙައްޤަށް ވާގިވެރިވީ އެމީހުން. އެއީ އެންމެ ފުރަތަމަ ޅިޔަން ފަހަރިން. އެއީ އެންމެ ރަނގަޅު ބޮޑު ބޭބެއިން. ތިއީ މާ ކުރީގެ ވާހަކައެއް. އަހަރުމެން މިތިބީ އިސްލާމް ދީނުގަ. އެމީހުން އެއީ އިސްމާޢީލްގެފާނުގެ ޞަޙާބީންނަށް ވީ ކަމުގަ ވިޔަސް، އަހަރުމެންނަކީ ޚުދް އިބްރާހީމްގެފާނުގެ ޞަޙާބީން. ޢަމާލިޤުންގެ ވެރިޔާ ރުޅިމަޑުކުރޭ. އަހަރުމެންނަކީ އާދަމް ދަރިން. އާދަމްގެފާނު ހެއްދެވީ މަށިން. އަހަރުމެން ބިރުގަންނަނީ މި ޖާހިލީ ވާދަވެރިކަމުގެ ތެރެއަށް ކަލެއަށް ވަދެވިދާނެތީ. އެއީ ޝައިޠާނާގެ ދޮރުތައް. މިފަދަ ކަމަކާ ކުރިމަތިވެ ކަންބޮޑުވެއްޖެނަމަ، ކެތްތެރިކަމާ ނަމާދުން ވާގިވެރިކަން ހޯދާ. އާ، އާ. މިކަމުގަ އަހަރެމެން އަރާރުންވުން ރަނގަޅެއް ނުވާނެ. އަހަރެމެން މިތިބީ އަދި ދަތުރުމަތީގަ. އަހަރެމެން ފަހުން އަދި ބައްދަލުވުމެއް އޮންނާނެ މައްކާގަ. އިރާދަކުރެއްވިއްޔާ ބައްދަލުވާނެ. އޭ ބަނޑޭރި، މި މާތް މެހްމާނުންނަށް ކަސްތޫރިޔާ މާވަހަރާ ފަރުވި ގެންގޮސްދީ. އަހަރެމެން އެ ކަންޢާނީ ކުއްޖާ ވިއްކާފަ އަގަށް ލިބުނު ތަކެތި. މައްކާގެ މާތް ޝޭޚުންނަށް ދަތުރުގެ އަމާންކަމަށް އެދެން. މި މުސްކުޅި ޝޭހާ މެދު އަހަރެން ވަރަށް ހިތްހަމަ ނުޖެހޭ. މައްކާގެ ބިން ލެއިން ފޯކޮށްލުމަށް އޭނާ ކުރި އިންޒާރުގެ މަތިން ހަނދާންކުރޭ. އޭނާ މައްކާގެ ހުރުމަތް ކަނޑަން. އޭ އަޚުންނޭ، އަހަރެންގެ ނަސޭހަތް އަހާނަމަ، މި ޝައިޚުގެ ހަދިޔާއިން އެއްޗެއް ގަބޫލު ނުކުރޭ. އޭނާ ވިއްކާލި ކުޑަ ކުއްޖާފުޅު ވެދާނެ މިނިވަނަކަށް، ވަގަށް ގެންދިޔަ ކުއްޖަކަށް، އަތުލައިގެން ކުއްޖަކަށް، ފޭރިގަތް ކުއްޖަކަށް. ނޫން، ނޫން، މިނިވަނަކު ވިއްކުމާ އޭނާ ވިއްކާފަ ލިބޭ އެއްޗެއް ކެއުން ހުއްދައެއް ނޫން. ހަތޫރު، އެ ކުއްޖާ ކިހިނެއްތަ؟ އޭނާގެ ބަހުރުވަޔަކީ ކަންނާނީ ބަސް. ކަންނާނުންގެ ބަސް. ބަދަވީންގެ ބަހާ ވަރަށް ތަފާތު. ވީމާ އެއީ ކަންނާނީ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގައި އެއީ އަސްލު ޢިބްރީއެއް. އޭނާގެ މައިންބަފައިން އެތާނގަ ވަޒަންވެރިވި. ޢިބްރީއެކޭ؟ ޢިބްރީންނަކީ ކޮންބައެއް؟ ފުރާތު ހުރަސްކޮށް ޝާމް ކަރަޔަށް ދާ ކޮންމެ މީހަކަށް ޢިބްރީއެކޭ ކިޔާ. ޢިބްރީއަކީ ޙަރާނުން ނުވަތަ ބާބިލުން ފުރާތު ހުރަސްކޮށް ޝާމަށް ދާ މީހާ. އެކުއްޖާއަކީ އަސްލު ޢިބްރީއެއް. އޭނާގެ ބަހަކީ ކަންޢާނީ ބަސް. އެކަމަކު އެއީ ސާމަރާ ދޫންޏެއް ފަދަ ކުއްޖެއް. އަމާނާތްތެރި އުޅަލެއް ފަދަ ކުއްޖެއް. ޖަވާހިރެއް ފަދަ. އޭނާގެ ޚުލުޤަކީ އޭނާގެ ހަށިގަނޑަށްވުރެ މާ ރިވެތި އެއްޗެއް. އޭނާ ރަނގަޅަށް ބަލަހައްޓާތި. އަޅުގަނޑު އޭނާ ދުރަށް ދިޔަކަ ނުދޭނަން. އޭނާ ބަހައްޓާނީ އަހަރެންގެ ޚިދްމަތުގަ އެކަނި. އެހެން އަޅުންނާ މައްސަލަ ނުކުރާތި. އޭނާ ޚާއްޞަ ކުޑަ ކޮޓަރިއެއް ދީފަ ހުންނާނެ. ގަނޑުވަރުގެ ބަގީޗާ ތެރޭގަ ބުރެއްޖަހާލަން ނޫނީ އޭނާ އެތަނަކުން ނުނުކުމޭ. އޭނާ އެ ކޮޓަރި ދައްކަބަލަ. މިއީ އެ ކޮޓަރި ސާހިބާ ކަމަނާ. ކީއްތަ ކުރަނީ؟ އޭނަ ނަމާދު ކުރަނީ. ޔޫސުފްގެފާނު ހުންނެވީ ﷲ އަށް ކުއްތަންވެ ދުޢާ ކުރައްވަން. އެ ފުން ވަޅުގަނޑުގެ ތެރެއަށް ވެއްޓިވަޑައިގަންނަމުން ދިޔަ ވަގުތުގައި ބިރުފުޅުން ސަލާމަތްވެވަޑައިގަތުމަށް ހިތްޕުޅަށް ﷲ އިލްހާމް ކުރެއްވި ދުޢާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮންމެ އެކަނިވެރިއެއްގެ މުނުފޫހިކަން ފިލުވާދެއްވާ ރަސްކަލާކޮ، ކޮންމެ އެކަނިވެރިއެއްގެ އެކުވެރިޔަކަމުގައިވާ ރަސްކަލާކޮ، ކޮންމެ ބިރުވެރިޔަކަށް ރައްކާތެރިކަން ދެއްވާ ރަސްކަލާކޮ، ކޮންމެ މުޞީބާތެއް ފިލުއްވާ ދެއްވާ ރަސްކަލާކޮ، ކޮންމެ ސިއްރެއް ދެނެވޮޑިގެންވާ ރަސްކަލާކޮ، ކޮންމެ ޝަކުވާއެއް އެފަރާތަށް އުފުއްލެވޭ ރަސްކަލާކޮ، ކޮންމެ ޖަމާޢަތެއްގައި ވޮޑިގެންވާ ރަސްކަލާކޮ، އޭ ދިރިދެމިވޮޑިގެންވާ ޤާއިމްވެވޮޑިގެންވާ ރަސްކަލާކޮ، އަޅާގެ ހިތުގައި އެހެން އެއްވެސް ފަރާތެއްގެ ވާގިއަށް ނޭދޭ، ހަމައެކަނި އިބަރަސްކަލާނގެ ކިބައިން ވާގި އެދުމުގެ ހިތްޖައްސަވާނދޭވެ. އިބަރަސްކަލާނގެ ނޫން އެހެން ފަރާތަކާ މެދު ވިސްނާ ފިކުރުކުރާ މީހަކުކަމުގައި ނުލައްވާނދޭވެ. މިއަޅާ މިކަންތަކުން ސަލާމަތް ކޮށްދެއްވާނދޭވެ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ.